మీ అందరికీ నా వందనాకు. మరి నేను దేవుడి మాట తిని ಕ್ಯಾನ್ಸ್ಕಟು దేవుడు కబురు తిని ಕ್ಯಾನ್ಸ್ಕಟು మనతోటే ఈ ములిపే దేవుడు బాత తెలియనోడు ఓడ్కటు ఇబ్రీలుకి ఇందన్ పుస్తకతే 13వ అధ్యాయతే ನನ್ನ ಪೇಸ್ತತ್ತ ಕಬುರು ತಿನಿ ಕ್ಯಾನ್ಸ್ಕಟು 5వ వచನ తిని నన్ను చదివితను 5, 6 వచన తిని నన్ను చదివితను క్యాన్జటి నిన్ను ఏ మాత్రమును విడువను నిన్ను ఎన్నడూను ఎడబాయను అని ఆయనే చెప్పిన కదా. కాబట్టి ప్రభు నాకు సహాయుడు, నేను భయపడను, నరమాత్రుడు నాకేమి చేయగలడు అని మంచి ధైర్యముతో చెప్పగలవారమై ఉన్నాము. మీకు దేవుని వాక్యము బోధించి మీ పైన నాయకులుగా ఉన్న వారిని జ్ఞాపకం చేసుకుని వారి ప్రవర్తన ఫలమును శ్రద్ధగా తలంచుకొనుచు వారి విశ్వాసమును అనుసరించుడి. ఇక మన అడుగుడుకు మరి దేవుడి మాట బాతకెచ్చింది. ఇతుకు నిన్నిని అస్సల విడసను ఇంజనోడు అలాగే నిన్నిని బెస్కిగిన విడిసి అన్నాను ఇంజనోడు అలాగే ఇంకా బాతకెచ్చనో ఇతుకు నన్నే నీకు సాయం తొంగనద్దింజనో బాగా క్యాన్సటి నిన్నిని అస్సలు విడసనింజనో అలాగే నిన్నిని అస్సలు విడిసి నన్ను మన్ననింజనో అలాగే నీకు నన్నే సాయం తుంగితనింజనో అతుకు ఇక మనడు కెత్తన మాట బాధ్యతకు అందుకని నన్న వెర్వను నన్న భయపర్వను వారిత్కు మనుషులకు నాకు బాత తుంగితోరు నా తరిపిని నా పక్షంతే దేవుడు మేనో కదా అందుకని నన్ను వెర్వను నన్ను భయపర్వను ఇంజరే ఈ మాట క్యాన్సని మీరు మీ మనసుకింకి కెల్లాటి అలాగే మరి ఈ మాట మీ చుట్టూ మందనొరిగిన ఒకవేళ మీలోను మీరే గనక ఈ దేవుడిని నమ్ముకునించి నడుసరు మతుకు దేవుడికి వచ్చినావు కదా వెరతొద్దు మీకు మిమ్మల్ని విడిసి ఇవ్వను మిమ్మల్ని అస్సలు విడిసి ఇవ్వను బెస్కెడికి విడిసి ఇవ్వను అలాగే మీకు బెస్కెడికి నన్నే సాయం తుంగితాను ఇంజర్కి వచ్చినావు గనక మీరు కెల్లటి మన దేవుడు విడిసీదని దేవుడు అయ్యో మనుషురు కతుకు ఆ సగతికి నడిసి మధ్యతే విడిసీతరు కానీ ఈ దేవుడు విడిసీదని దేవుడయ్యో అచ్చుటే అయ్యి కానీ నిమ్మ ఈ మాట తిని నీకు నిమ్మ కెచ్చుకుండటమే అయ్యే కానీ అందరికీ నీ దేవుడు బెలంటోండు కెత్తనాటుగా నీనిని నిలవాటితను ఇంచును అతుకు నిమ్మి మాట తిని బెస్కి ధైర్యంగా కెత్తగలిగి తిని ఊడటి ఇక కెచ్చినావు కదా దేవుడి మాట అని మంచి ధైర్యంతో చెప్పగలవారమై ఉన్నాము. కెచ్చినావు కదా నీకు దేవుడిని నిన్ను బెలా నడిపిస్తున్నాడో ఇత్తదాన్ని నిమ్మ అనుభవిసి మంచి ధైర్యంతో బతన్న సమస్య వత్తస్కి మన చుట్టూ మందనోరు ఈ దేవుడిని నమ్ముకుట్టిను కదా మరి ప్రార్థనకు అంజనీను కదా మరి మీ దేవుడు సాయం తొంగటంకిల్లోడా మరి చర్చితి కంజి ప్రార్థన ప్రతి ఆదివారం అంజనీను కదా ఒర్ర ఆదివారం గిన మానేసుకోకుండా మరి మీ దేవుడు సాయం తొంగడా ఇంజరే కెత్తనూరు బెచ్చమంది మంతురు ఊరితోటే నిమ్మ ధైర్యముగా మంచి ధైర్యంతోటే నా దేవుడికి వచ్చినావు కదా మన లోపల ధైర్యమిత్త ఆ ఆత్మతిని వార్తనించినో గనక ఓండు నడిపిసినో గనక మనడు ధైర్యముగా ఆ మాట తిని కెత్తగలగవాలే నా దేవుడు నానిని బెస్కి విడిసి ఇవ్వండు బెస్కెడికి మరింగన్నోడు అలాగే బెస్కెడికి నాకు సాయం ఓండే గుర్తువాటుకొనుటు బెస్కి విడిసి ఇవ్వండు బెస్కి మరిగన్నోడు బెస్కిడికి సాయం తొంగనదిగిన ఓండే అందుకని ఈ 3 మాటగిన నాకు బెస్కిడికి ఓండే సాయం తొంగొరే నా నేను బెస్కిగిన విడిసి ఓండు ఇత్తది నమ్మటి ఆ నమ్మకం బెస్కిడి వరకు మందవలిత్కు మన విశ్వాసం ఇత్తది బెస్కిడి వరకు మందవలిత్కు దేవుడి అగడి నుండి సాయం ఓడని అచ్చుటి వరకు గిన మందవలే కానీ మనడు మధ్యతే ఓండి ఈదని సాయత్ శాంక ఎదురుడి ఆ ఈదటంకిల్లో ఇంజరే మధ్యతే ఆంగంజి బారిమేండి తడితుకు ఆ ఈకాకి ఊడి బేనొరి మనుసురుకిని ద్వారా నాకు బనన్ సాయం వేయితే బోనో ఇంజరే మనుసురుకిని ద్వారా మెక్కితాడు
ఊడటి దేవుడికి ఇచ్చినావు కదా ఇక ఇడుపొడికి వత్తుకు మీరు మీ మున్నె భక్తి తుంక్త మీ పొర్ర నాయకులుగా మందని మీ పొర్ర పెద్దనగా మినరోడా మీకు మున్నే మనంకి మున్నె భక్తి తుంక్తరు మినరు ఓడటి ఓరు బేలా ఈ దేవుటిని నడుతురు బేలా నడిసి భక్తి తుంక్తరు బేలా ఏసయ్యతిని అనుసరిస్తురు నడుతురు ఒక కుటుంబకిని దేవుడు గొప్ప కార్య బేలా తుంకుతుండు ఇత్త దానిని వరసుట్టల్లే జ్ఞాపకం తుంకుండవలల్లే మరి ఇంజిటి రోజుకిని అనుభవం తోటి వాదన భక్తి బెచ్చం శక్తి కలుగుతుందాసిమంత అన్నమాట భారీత్కు అనుభవిస్తున్నాడు విశ్వాసం ఇత్తద్ది బీనుడు కెత్తుకు వాదనద్దయ్యో నీ లోపల నుండి విశ్వాసం ఇత్తద్ది వాదవలే దేవుడికి వచ్చిన ఊడటి మరి మీకు దేవుని వాక్యం బోధించి మీ పైన నాయకులుగా ఉన్న వారిని జ్ఞాపకం చేసుకొని వారి ప్రవర్తన ఫలమును శ్రద్ధగా తలంచుకొనుచు వారి విశ్వాసమును అనుసరించుడి ఒక బాధకు మరి ఈ వాక్యము మీకు అందిసని దేవుడి మాట తిని అందిసని మరి పెద్దటోరు మరి అలాగే మరి పాస్ట్రయ్యలోరు మీ నాక్కిన మందని గుణిగిన మందని మాట తిని అందిసని మరి అందరిగిన మినరు కదా పాస్ట్రయ్యలోరు అలాగే ఈ భక్తితే మీ నడిపిసని పెద్దవారు మినరు కదా ఓరి గురించి దేవుడికి ఎత్తనది బాధ్యతకు ఓరు బేల భక్తి తుంకుతారో వారి చుట్టూ జ్ఞాపకం తుంకున్నట్టు ఓరు బేల నడిసి వత్తరు ఓరు నడత విధానతిని వారి చుట్టూ మీరు జ్ఞాపకం తుంకునుటు ఇంజరికి వచ్చినడు ఓడటి ఇంజిటి రోజుకిని మనడు అనుభవత్తోటే భక్తి తుంగని బెస్కో మన కుటుంబతే జరగత బెస్కుటో సాక్షి తిని ఇంజడికి గినికి ఎచ్చరమంతాడు కానీ ఇంజ జరగత నీ జీవితతే నీ జీవితతే దేవుడు బాత తుంగనోడు నిమ్మకెత్తవలే ఇల్లుకు పోతే మా అమ్మ ప్రార్థన దాయనద్ది మా దాదు ప్రార్థనకు దాయనోడు ఇల్లు పోతే మా యవ్వ ప్రార్థన దాయనద్ది అస్కి ప్రార్థన దాయన వాళ్ళకి అగ్గ మా కుటుంబతికి మేలు జరగతే ఇంజోరు బెస్కో జరగతా అమ్మ తుంక్త ప్రార్థన తిని యవ్వ తుంక్త ప్రార్థన తిని తాతల తుంక్త ప్రార్థన తిని దాని జ్ఞాపకం తుంకుంటారు ఓరు నమ్త విశ్వాస తిని ఇంజడికి కెచ్చరమంతాడు మరి నిమ్మ నమ్మి నడిసినిను కదా నీ విశ్వాసతే నిమ్మ బాత కార్య ఓడనిరి నా విశ్వాసతే నన్న బాత కార్య ఓడనను మన విశ్వాసం ఇత్తద్ది ఓరు నమ్తురు ఓరు అనుభవిస్తారు ఓరు దేవుడి శక్తి తిని ఓడుతారు ఓరు నమ్మి నడుతురు ఓరు కెత్తరు ఓరికి ఓరు విడిసి అత్త ఆ భక్తి ఆ సాక్ష్యం ఓరు నమ్త విశ్వాసము ఓరు బేలా నమ్ముతారో మనడు ఇంజడికి కెచ్చుకొనిజన్నాడు మరి మన విశ్వాసం బేలా మిందే ఇంజటోరు విశ్వాసం అంతగిన ఆఖరి వరకు గిన నిత్తటంకిల్లే దేవుడు ఈదం దాకా నిత్తని ఓపిక మందటంకిల్లే ఓడటి అబ్రహామింకి దేవుడు ఆ వాగ్దానం తుంక్త తర్వాత దేవుడు ఈదంద అగ్గిన మరి అబ్రహామత్కు ఎదురుడు మత్తుండు మధ్యతే ఒకవేళ మనుషుల కింద ద్వారబారన్న దేవుడు ఈ వాగ్దానతిని నెరవేరుస్తూ బోనో ఇంజరు సారా ఇందని మరి ఒను ముత్తే మధ్యతి తుంక్త ఆ పొరపాటిన వల్ల మరి ఆ మధ్యతే తుంక్త పొరపాటు బెచ్చో బాధ తిని బెచ్చో ఇబ్బంది తిని దేవుడికి తెచ్చి వాడితే మరి ఊడటి మరి మీరు నమ్త మీ విశ్వాసము నన్ను నమ్త నా విశ్వాసం బేలామిందే ఆఖరి వరకు దేవుడు ఈదం దాకా ఎదురుడనడా ఆ ఓపిక మంచుందే మన మున్నే మరి ప్రార్థన తుంక్త విశ్వాసులకు మన మున్నె భక్తి తుంక్త మున్నేటి తరకు మన తాతలోరు కాకోకు ఓరి తర తుంక్త భక్తి బెచ్చో మందిరతే మంచి పరిచర్య తుంగని విధానము ఓరు నడిసివత్త విధానం ఇంజ మనడు మన విశ్వాసతే బెచ్చుకో డౌట్కు మన విశ్వాసతే బెచ్చుకో పగులుకు మన విశ్వాసతే బెచ్చుకో బెచ్చో అవిశ్వాసము బెచ్చు బలహీనము మధ్యతే అవిశ్వాసం ఆఖరి దాకా అన్నో అందుకనే దేవుడికి వచ్చినావు కదా నీ విశ్వాసం బేలా మిందే ఎంజనుడు నేనిని బెస్కిడికి విడసను బెస్కిడికి మరింగన్నను బెస్కిడికి సాయం తింగుతాను అతుకు నీ విశ్వాసం బేలా మిందే మరి నన్న బెస్కిడికి నీతోటే మంత నింజును కదా నిమ్మ బెస్కిడికి నాతోటే మంతినే ఇంజరు దేవుడికి వచ్చినావు మరి మీరు నన్న బెస్కిడికి ఓన్తోటే ఓని సహాయతిని అందుకుండవలెతుకు మన అడిగిన బెస్కిడికి మన విశ్వాసతిని ఓను పొర్రె వాటి మున్నెడికి నడుతుకాడు మరి కణుకు పిచ్చటి ప్రార్థన తింగితాను ఏసయ్య మీకు వందనకయ్యా ఇద్దరిని పిల్లంకి ధైర్యం వేసి విశ్వాసతినేసి ఆఖరి వరకే నిమ్మ మున్నెడికి నడిపిసించరే
ఈ మాట అంతా ఏసైతే పెదిరితే తలపురమినం తండ్రి. ఆమేన్.